달콤한 맛이 일품인 복숭아는 맛있는 과일일 뿐만 아니라 특히 천식, 기침, 기관지염 등을 완화하는 데 효과적인 것으로 잘 알려져 있지요. 이뿐 아니라 복숭아의 폴리페놀 성분은 유방암과 피부암 등 암을 억제하는 데 효과적입니다. 이렇게 맛도 좋고 건강에도 좋아 여름철 우리에게 건강과 즐거움을 주는 복숭아도 같이 먹으면 건강을 해치고 심지어 독이 될 수도 있다는 것이지요. 그래서 오늘은 복숭아의 효능, 그리고 함께 드시면 보약과 같은 효능을 발휘하는 최고의 궁합 음식 3가지와 같이 드시면 독이 될 수도 있는 최악의 궁합인 3가지에 대해서 말씀드리겠습니다. 예로부터 복숭아는 우리 생활과 밀접한 연관이 있는데요. 우리 조상들은 여름철 기력 보충을 위해 초복에는 삼계탕 같은 육류를 먹고 중복과 말복에는 복숭아를 먹었을 정도로 복숭아는 원기 회복에 좋은 과일로 알려져 있습니다. 그리고 달밤에 복숭아를 먹으면 미인이 되고 복숭아 잎으로 목욕하면 피부가 고와진다는 얘기가 있을 뿐 아니라 봄철의 따뜻한 양기를 상징하는 복숭아꽃은 음기를 좋아하는 귀신을 물리치는 힘이 있는 것으로 믿어왔습니다. 그래서 중국에서는 복숭아 나무는 악귀를 쫓아내고 신선히 먹는 불로장생의 과일이라 하여 고대 중국에서부터 주술적인 나무로 신성시해왔습니다. 그럼 먼저 복숭아의 놀라운 효능 5가지에 대해 알려드리겠습니다. 복숭아의 놀라운 효능 첫 번째는 바로 원기 회복에 좋다는 것입니다. 여름 과일의 대명사로 불리는 복숭아는 더운 날씨에 당도와 수분이 더욱 높아지기 때문에 피로 회복과 식욕 증진에 도움을 줄 수 있는 여름철 보양식품으로 손꼽히고 있습니다. 특히 복숭아에는 우리 몸의 흡수가 빠른 각종 비타민과 구연산, 무기질 등이 풍부하게 함유되어 있어 더위에 지친 몸에 활력을 불어넣어줍니다. 또한 수용성 식이섬유인 펙틴, 폴리페놀의 함량도 높아 무더위에 대한 내성을 키워주는 효능이 있습니다. 복숭아의 놀라운 효능 두 번째는 바로 혈관을 건강하게 해준다는 것입니다. 복숭아에는 칼륨과 나이아신, 폴리페놀이 많이 함유되어 있어 혈액순환 개선 및 심혈관 건강 유지에 효능이 있습니다. 또한 복숭아에 함유된 칼륨 성분은 나트륨 배출을 촉진하고 혈압을 낮추는 도움을 주기 때문에 고혈압과 동맥 경화를 예방하는 효과가 있습니다. 복숭아의 놀라운 효능 세 번째는 바로 노화 방지에 좋다는 것입니다. 예로부터 복숭아를 먹으면 안색이 좋아지고 피부 미용에도 좋아 미인이 된다고 알려져 왔습니다. 실제로 농촌진흥청에서 실험한 결과에 따르면 복숭아 추출물이 멜라닌 색소의 형성을 막는 데 도움을 주기 때문에 피부 미백에 효능이 있는 것으로 나타났습니다. 또한 복숭아는 노화의 원인인 활성산소 제거에 도움을 주기 때문에 노화 방지에 도움이 되며 수분의 함유량이 많아 여름철 지치기 쉬운 피부의 수분 공급에 도움을 주기 때문에 피부의 활력을 높이는 데도 도움이 됩니다. 복숭아의 놀라운 효능 네 번째는 바로 항암 효과입니다. 복숭아의 폴리페놀, 카로티노이드 등 항산화 성분이 풍부하게 함유돼 있어 바람의 원인인 활성산소 제거에 도움을 주기 때문에 각종 암 예방에 도움이 됩니다. 또한 복숭아에 함유된 클로로겐산과 네오클로로겐산은 여성들에게 도움을 주는데 유방암 세포의 성장을 억제하는 효과가 있습니다. 미국 워싱턴 주립대학교 연구팀에 따르면 생쥐를 대상으로 한 실험에서 복숭아 속의 화학물질이 유방암세포의 성장과 확산을 억제하는 효능이 있는 것으로 나타났다고 합니다. 복숭아의 놀라운 효능 다섯 번째는 바로 여성질환에 좋다는 것입니다. 복숭아는 따뜻한 성질을 가지고 있어 여성들의 생리불순, 생리통 등에 도움이 됩니다. 또한 칼슘과 인 그리고 무기질도 풍부해 여성들의 골다공증 예방에도 도움이 됩니다. 한방에서는 복숭아 씨를 도인이라고 하여 지혈 등의 약재로도 쓰여왔습니다. 동의보감에는 복숭아 씨가 여성의 월경 불순을 치료하고 복숭아의 털은 사기를 없애고 자궁출혈을 치료한다고 합니다. 이렇게 복숭아의 기적과도 같은 효능 5가지를 살펴보았는데요. 이어서 복숭아와 함께 드시면 보약 같은 효능을 내는 최고의 궁합 음식 3가지와 독이 될 수도 있는 최악의 궁합인 3가지에 대해서 설명드리겠습니다. 먼저 복숭아와 함께 드시면 좋은 최고의 궁합 음식에 대해서 말씀드리겠습니다. 복숭아와 함께 드시면 보약 같은 효능을 발휘하는 최고의 궁합 음식 첫 번째는 바로 바나나입니다. 복숭아는 맛이 달며 독이 없는 과일로 여겨지며 다양한 효능이 있는 것으로 알려져 있는데요. 복숭아는 열을 내리고 독을 풀어주는 해열 및 해독 효과가 있어 열이 있는 사람에게는 해열과 중독 증상 개선에 도움을 줍니다. 또한 복숭아 씨앗에는 진통작용이 있어 월경통이나 산후복통 등을 완화시켜주고 복숭아 과육은 거담작용이 있어 가래 제거와 기침 완화에 효과적입니다. 이런 복숭아를 바나나와 함께 먹으면 기침, 가래 제거에 더욱 큰 도움을 줄 수 있습니다. 먼저 두 과일의 영양소가 보완되어 균형 잡힌 영양 섭취가 가능한데요.
복숭아에는 비타민C, 섬유질, 칼륨 등이 풍부하고 바나나에는 비타민 B, 마그네슘, 식이섬유 등이 풍부하답니다. 이렇게 서로 다른 영양소가 조화롭게 어우러져 다양한 건강상의 이점을 얻을 수 있는 아주 좋은 궁합이라고 할 수 있습니다. 복숭아와 함께 드시면 보약 같은 효능을 발휘하는 최고의 궁합 음식 두 번째는 바로 사과와 함께 드시는 것입니다. 사과를 복숭아와 함께 드시면 복숭아의 비타민C, 베타카로틴과 사과의 강력한 항산화 폴리페놀 성분이 결합하여 체내의 활성산소를 효과적으로 제거하고 면역력 향상에 도움을 줍니다. 또한 복숭아의 비타민 A는 피부 노화 방지와 재생에 도움을 주고 사과의 폴리페놀은 자외선 차단 효과로 피부를 보호하는 역할을 하니 최고의 찰떡 궁합이 되는 것입니다. 게다가 복숭아의 섬유질과 사과의 펙틴 성분이 장 건강 증진 및 변비 예방에 도움을 줄 뿐만 아니라 장내 유익균 증식을 촉진합니다. 그리고 복숭아의 과당과 사과의 식이섬유는 혈당 조절 및 인슐린 민감성 개선에 효과적이며 두 과일 모두 열량이 낮고 섬유질이 풍부해 체중 관리에도 도움이 됩니다. 이처럼 복숭아와 사과를 함께 섭취하면 면역력, 피부 건강, 소화 기능, 혈당 조절 그리고 체중 관리 등 다양한 측면에서 상승 효과를 얻을 수 있습니다. 복숭아와 함께 드시면 보약 같은 효능을 발휘하는 최고의 궁합 음식 마지막 세 번째로 바로 무가당 요거트와 함께 드시는 것입니다. 복숭아와 요거트를 같이 드시면 항산화 효과를 더욱 높일 수 있는데요. 요거트에는 비타민 B12가 풍부하여 복숭아와 궁합이 아주 잘 맞습니다. 요거트의 유산균은 장내 환경을 개선하고 면역력을 높여주는데 이를 통해 간접적으로 항산화 효과를 발휘합니다. 그리고 복숭아의 노란색 부분에는 많은 카로티노이드 성분이 들어있어 세포 손상을 막아주는 역할을 하며 복숭아 속 카테킨 성분은 대표적인 항산화 물질로 지방의 산화를 증가시켜 체중 감량에 도움을 줄 수 있습니다. 그리고 강력한 항산화 작용을 통해 혈관 속 염증 억제와 콜레스테롤 관리에도 효과적입니다. 따라서 복숭아와 요거트를 함께 섭취하면 시너지 효과가 발생하여 더욱 강력한 항산화 효과를 얻을 수 있습니다. 복숭아의 폴리페놀 화합물과 요거트의 유산균 영양소가 상호 보완적으로 작용하여 활성산소를 효과적으로 제거할 수 있습니다. 지금까지 복숭아와 최상의 궁합인 음식 3가지를 알아보았는데요. 그럼 이제부터는 복숭아와 함께 드시면 독이 될 수도 있는 최악의 궁합인 것에 대해서 알아보겠습니다. 복숭아와 함께 드시면 독이 될 수도 있는 최악의 궁합인 첫 번째는 바로 고구마입니다. 고구마는 복합 탄수화물, 특히 섬유질이 풍부한 음식입니다. 이러한 섬유질은 소화 과정을 느리게 이루어지도록 하는데요. 특히 고구마에는 셀룰로스와 펙틴 같은 섬유질이 많아 장에서 소화되는 데 시간이 걸립니다. 고구마는 소화 과정에서 천천히 분해되며 이는 혈당을 천천히 올리는 장점이 있지만 소화가 느리게 이루어질 수 있다는 단점도 있습니다. 복숭아는 수분 함량이 높고 소화가 빠르게 이루어지는 음식입니다. 또한 천연 당분이 많이 들어있어 빠르게 소화되고 흡수됩니다. 그리고 섬유질이 포함되어 있지만 이는 주로 수용성 섬유질로 비교적 쉽게 소화합니다. 반면 고구마의 섬유질은 소화가 느리게 이루어지기 때문에 복숭아와 함께 섭취할 때 소화 속도의 차이가 발생할 수 있습니다. 복숭아는 빠르게 소화되고 위를 통과하지만 고구마는 천천히 소화합니다. 이러한 차이로 인해 복숭아가 위에서 더 오래 머물게 되며 이는 발효 과정을 촉진할 수 있습니다. 복숭아의 당분이 위에서 발효되기 시작하면 가스가 생성될 수 있는데요. 이는 복부 팽만감과 같은 증상을 유발할 수 있습니다. 고구마의 섬유질도 발효 과정을 통해 가스를 생성할 수 있지만 이는 주로 장에서 발생합니다. 그러나 복숭아와 함께 섭취할 경우 위와 장에서 동시에 가스 생성을 촉진할 수 있습니다. 특히 위가 약하거나 소화 기능이 떨어지는 사람들은 고구마와 복숭아를 함께 섭취할 때 더 큰 영향을 받을 수 있습니다. 고구마와 복숭아를 함께 섭취하면 소화 과정에서의 차이로 인해 소화에 어려움을 겪을 수 있는데요. 고구마와 복숭아를 함께 드시기보다는 각각 단독으로 또는 소화에 부담을 주지 않는 다른 음식과 함께 섭취하는 것이 더 좋습니다. 복숭아와 함께 드시면 독이 될 수도 있는 최악의 궁합인 두 번째는 바로 장어입니다. 여름철 원기 회복에 좋은 장어를 드신 후 후식으로 복숭아를 드시는 경우가 있을 텐데요. 두 음식은 모두 다 원기 회복에 도움이 되지만 사실 건강을 위해서는 좋은 궁합이 아닙니다. 장어는 고단백을 대표하는 식재료로 소화 과정이 복잡하고 시간이 오래 걸립니다. 이는 장어 속에 포함된 풍부한 지방과 단백질 때문입니다. 지방과 단백질은 소화기관에서 분해되기 위해 많은 양의 소화 요소를 필요로 하며 소화 시간이 길어질 수 있습니다. 복숭아는 유기산이 풍부한 과일로 소화를 빠르게 도와주는 특성이 있는데요.
하지만 복숭아의 유기산은 장어의 지방과 결합해서 소화 효소의 활동을 방해한다는 것입니다. 이런 상호작용은 소화불량을 유발하고 경우에 따라 설사를 일으킬 수 있습니다. 장어는 단백질, 칼슘, 비타민 A, 비타민 E 등 다양한 영양소가 풍부합니다. 특히 비타민 A는 항산화 작용을 통해 활성산소를 제거하고 세포 손상을 방지하는 데 중요한 역할을 합니다. 이는 암을 예방하는 데도 도움이 됩니다. 장어는 일반 생선에 비해 약 150배 많은 비타민 A 함유하고 있어 건강 증진과 기력 회복에 매우 유익합니다. 또한 여름철 대표 보양식으로 잘 알려져 있는데요. 장어가 기력을 회복하고 몸을 건강하게 유지하는 데 탁월한 효과가 있기 때문입니다. 그런데 복숭아와 장어를 함께 섭취하는 것은 소화의 불편함을 유발할 수 있으므로 가능하면 따로 섭취하는 것이 좋습니다. 복숭아와 함께 드시면 독이 될 수도 있는 최악의 궁합인 마지막 세 번째는 바로 고혈압약을 함께 섭취하는 경우입니다. 복숭아는 칼륨 함량이 높아 고혈압약의 이뇨제 성분과 상충하여 고칼륨 혈증을 유발할 수 있습니다. 이뇨제는 체내의 나트륨과 칼륨 배출을 증가시키는데 복숭아의 높은 칼륨 함량이 이 과정에 영향을 미쳐 혈중 칼륨 수치를 과도하게 높일 수 있습니다. 따라서 복숭아를 먹은 후에는 최소 2시간 이후에 고혈압약을 섭취하는 것이 좋습니다. 이 시간을 통해 복숭아의 칼륨이 소화되고 흡수된 후 약물을 복용하여 고칼륨 혈증의 위험을 줄일 수 있습니다. 지금까지 복숭아의 효능과 함께 같이 드시면 최고의 효능을 발휘하는 최고의 궁합 음식 3가지와 최악의 궁합인 음식 3가지를 모두 알아보았습니다. 총정리를 해드리겠습니다. 먼저 복숭아와 최고의 궁합 음식으로는 바나나, 사과, 그리고 무가당 요거트를 말씀드렸고요. 복숭아와 최악의 궁합 음식으로는 고구마, 장어 그리고 고혈압약과 함께 섭취하는 경우라고 말씀드렸습니다. 그리고 마지막으로 복숭아에 주의할 점은 복숭아는 알레르기를 유발할 수 있는 과일이기 때문에 복숭아 알레르기가 있거나 복숭아를 먹었을 때 두드러기, 호흡곤란, 설사, 발작 등의 증상이 발생한다면 복숭아는 피하는 것이 좋습니다. 또한 복숭아는 식이섬유의 함량이 높아서 과도하게 많이 드실 경우 설사, 복통 등의 부작용이 발생할 수 있으니 과다 섭취는 피하시는 것이 좋습니다. 맛도 좋고 건강에도 좋은 복숭아를 좋은 궁합의 음식들과 함께 드셔서 건강을 챙기시기 바랍니다. 오늘도 긴 영상 봐주셔서 감사드립니다. 오늘의 영상이 도움되셨다면 구독과 좋아요 꼭 부탁드려요. 그리고 소중한 가족과 지인분들께도 많이 공유해주세요. 감사합니다.